అంటే అర్థం కావాలి ఫస్ట్. ఎగపల్లిది థర్డ్ సెకండ్ హై స్కూల్, ఎక్కపల్లి హై స్కూల్ కదా ఇది. ఎక్కపల్లి గుడి ఇది. అది ఎక్కపల్లి సెకండ్ టర్నింగ్, లాస్ట్ టర్నింగ్. మట్టి రోడ్ మరిపల్లి. ఈ డోజర్ సాండ్రోలు అయ్యాడు ఉండవాటి, ఈ డోజరు సాండ్రోలు అయ్యాడు ఉండవాటి గొల్లదా. అంతే అన్నీ ఒక దగ్గర పడుతుంది. ఇక ఇప్పుడు వచ్చేసి గోవిందపల్లి గేట్. అన్నీ ఎప్పుడే అనుకుంటాం అంతే. ఇక మొత్తం ఘాట్ రోడ్ ఇది. అంటారుగా మన ఊరు నల్లగుంట లేదు, నల్లగుంట ఇది ఈ దెబ్బ అంతా. అన్ని టిప్పర్లు పోయి మంచిగా ఉండేది. మొత్తం రోడ్ అంతా గలీజ్ అయింది. ఇక ఎట్లా వాళ్ళమే మేము ఇక మొత్తం మట్టి రోడ్ ఉన్నందుకు టైర్ కిందికి ఒక టైర్ మీదకి వేసుకొని పోతున్నాం. అవుతున్నాడు సైడ్. రైట్ సైడ్ లిట్కా బాటిల్ ఉన్నాయా? ఇప్పుడే ఆడికెళ్ళి తీసుకొచ్చారు. దాదాపు 2 లోడ్లు ఒకటే ట్రాక్టర్లు వేసుకొచ్చారా. అవే ఇటుక బట్టీలు. ఇక్కడ ఇండే లేవు, ఒక్క ఇల్లు కట్టుకొని ఏం చేస్తారు రైలు. గెస్ట్ హౌస్ కామన్ అయిపోయింది ఇప్పుడు. आपके रही राइट सीधा क्रेशर या ఇక్కడ 2 బంకులు పడ్డాయి కదా, ఒకటి హెచ్పి ఇంకోటి ఇది. రెండిట్లకే పోటీ నడుస్తున్నాయి. దీంట్లో లైట్లు వేసిరని దాంట్లో లైట్లు వేస్తారు. ఇళ్ళ 10 గంటల వరకు ఉంటే అలా 11 గంటల వరకు ఉంటారు. కానీ గిరాకీ ఎక్కువ హెచ్పికి వస్తుంది. మాసపురం బంక్ ఇది, కర్కల్పాట్. భారత్ పెట్రోలియం దీని పనే అయిపోయింది. ఇప్పుడు దొప్పుడు వస్తున్నారు, అయిపోయినట్టుంది పెట్రోల్. మనోడే అందుకొరకే అన్నా. మ్యాక్సిమం ట్రాక్టర్ ఇంకా కొంచెం స్పీడ్ వెళ్తుంది. పల్సర్లో ఒక 60 స్పీడ్ వెళ్తుంది లాక్ మొత్తం తీసేస్తే.
రావాలా మాస్టర్? అన్నీ అవే కదా కంప్రెషన్ మళ్ళీ. ఇది మైజిగాని క్రషర్. పెద్ద ఉంది అన్నీ ఎంత డస్ట్. ఎడుగుతున్నావు మరి నువ్వు? ఏ కాంటకొని ఫస్ట్ పోదు బా. భారత్ బెంజ్ ఆడ అన్నీ ఎట్లా సార్ 40 కిలోలు మా దగ్గరేమో 80 కిలోలు కరుపు ఉంటుంది. లేపలేవు నువ్వు. బటర్ఫ్లైలా మా కంపెనీ బండ్లు అంటే కొత్త అంటే ఈ 2 అవి 2 అయితే ఆయన గౌడ్స్ నడతాడు. గౌడ్స్ ఉండదు కాబట్టి ఇక్కడ వచ్చి పని నేర్చుకుంటారు. వాళ్ళ తొందర వాళ్ళకే.